안녕하세요, 고릴라입니다. 오늘은 자동차 배선 커넥터, 엔진룸 커넥터와 요 실내 커넥터에 대해서 한번 알아보겠습니다. 이렇게 보시면 이건 실내 커넥터 종류, 이거는 외부 엔진룸 커넥터 종입니다. 이렇게 보시면 뒷단을 보시면 이렇게 실내 커넥터는 이렇게 배선이 되어 있고 뒤에가 아무렇게 뻥뻥 뚫려 있습니다. 하지만 요 엔진룸이나 외부 커넥터는 이렇게 고무 방수 패드가 이렇게 들어가 있습니다. 요거는 즉 외부에서 물이나 물기, 유분, 다른 이물질들이 커넥터에 들어가지 않게끔 하기 위해서 이렇게 고무 패드가 끼워져 있습니다. 이렇게 보시면 제가 이렇게 하나를 빼보겠습니다. 방수 패드에서 보시면 이렇게 고무, 우리 수영장의 귀마개 그렇게처럼 생겼습니다. 이렇게 보시면 이렇게 고무 마개가 있습니다. 이렇게 마개를 끼워 주시면 이렇게 방수 패드, 이 엔진 커넥터, 엔진 내부 엔진 및 요 외부 커넥터 이렇게 되어 있습니다. 이렇게 보시면 큰 고무 마킹 마개 방수 패드가 없는 것 같은데, 이렇게 보시면 커넥터와 커넥터 간 안쪽에도 이렇게 여기 보이시면 주황색 보이시죠? 이게 바로 방수 카바, 물 같은 게 유입되었을 때 이 커넥터 단자와 단자 사이에 물이 들어가지 않게끔 해주는 중간 마개 패드입니다. 보시면 이렇게 고무 패드가 되어 있습니다. 이렇게 끼시는 건 이렇게 끼시면 되겠습니다. 그리고 이 커넥터 뒷단을 보시면 여기도 방수 카바가 연결되어 있습니다. 이 외부 커넥터들은, 이 커넥터 단자들은 거의 이중 락킹이 되어 있습니다. 여기 보시면 이렇게 커넥터가 빠집니다. 보시면 이 안쪽에 이것도 이렇게 보시면 고무 마개가 있습니다. 방수 카바, 방수 패드. 일반적인 실내 커넥터는 이렇게 방수 패드가 이렇게 없습니다. 만약에 단자 같은 경우를 교환하시든가 할 때는 커넥터 배선 빠는 방법은 커넥터마다 약간은 차이는 있지만 여기 이중 락키를 위로 살짝 올려주십니다. 올려주신 다음에 이 커넥터 단자 이 안쪽을 보시면 여기에 이렇게 1차 락킹된 핀이 있습니다. 이걸 누르시고 이 배선을 빼주시면 이렇게 커넥터를 분리하실 수가 있습니다. 한 번 더 보겠습니다. 여기 이 단자 이쪽에 1차 락핀을 살짝 눌러주시고 커넥터를 살짝 빼줍니다. 이렇게 하면 쉽게 커넥터를 펴줄 수가 있습니다.
커넥터를 끼실 때는 커넥터 단자를 끼실 때는 이 방향, 여기 락, 이쪽이 락하는 부분을 해서 딱 소리가 나게끔, 다시 끼실 때도 넣고 딱 소리가 나죠. 그 다음에 2차 루킹 락핀을 이렇게 눌러주시면 이렇게 커넥터가 빠지지 않습니다. 단자가 이렇게 커넥터 단자 작업을 하실 수가 있습니다. 이렇게 보시면 이 커넥터도 마찬가지로 방수 커넥터도 이걸 눌러주시고 여기 보시면 핀 락 거리가 있습니다. 이거를 눌러주신 상태에서 이렇게 살짝 잡아당겨 주시면 이렇게 방수캡 이랑 같이 이렇게 방수캡이 외부 커넥터는 이렇게 방수캡과 같이 배선이 커넥터가 단자가 조인되어 있습니다. 이렇게 실내 커넥터를 보시면 다시 한번 비교를 해 드리겠습니다. 이렇게 보시면 단자가 이렇게 차이가 있습니다. 요 왼쪽은 일반 자동차 실내 커넥터 단자의 모습이고, 요거를 보시면 외부 엔진룸 바퀴 하체 쪽에 사용하는 단자의, 이렇게 보시면